เกิดประเด็นดราม่าแตกคอกันแล้ว ย่านุกับพ่อนก พงศกร ปัจจุบันนี้ต้องถามเอฟซีแฟนคลับว่าจะอยู่ข้างผู้ใด กราบทักทายสบายดีเอฟซีทุกๆ ท่าน เอฟซีทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจ บ่าวลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารจากฟากฝั่งของเสียงวิหก โดยเฉพาะคือทีมงานผู้บริหารระดับสูงของวงเสียงวิหก ท่านผู้ชมเนาะ บ่ว่าจะเป็นนก พงศกร บ่ว่าจะเป็นย่านุ เป็นหยังจึงว่าจั่งซั้น แตกคอกันแล้ว ผู้หนึ่งสนับสนุนหลานสาวให้ไปเป็นคู่จิ้นกับบ่าวตุ้ยนักฮ้องจากรัตนศิลป์อินตา ผู้เป็นพ่อกะห่วงลูกสาวคัก บ่อยากให้ไปเฮ็ดแบบนั้น อายุยังน้อย ในที่สุดบอสนุก็ออกมาโพสต์เคลื่อนไหวว่า ถามคำเห็นจากบรรดาเอฟซีแฟนคลับ ว่าอยากให้สองคนนี้กลับคืนมาพบมาพ้อกัน มาฟีเจอริ่งกันอีกหรือบ่ ก็เลยออกมาโพสต์ แล้วมาเบิ่งดูว่าเอฟซีแฟนคลับจะอยู่ฝั่งพ่อหรือว่าอยู่ฝั่งย่ากันแท้ ท่านผู้ชมเนาะ ทักทายสบายดีกันตอนสายแบบนี้ ท่านผู้ชมทุกคนกินข้าวกินน้ำกันแล้วหรือยังเนาะ อากาศก็ฮ้อนฮ้อน ถ้าแนมไปพุ้นนะ เห็นบ่ เห็นหน้าเจบ่าวลาวบ่ แดดส่องเข้ามาแดงแจ๊ดแวดอยู่เนาะ แนมเข้าไปก็จนว่าบ่กล้าออกจากชายคาเฮือนแหละ ความฮ้อนน่ะ ท่านผู้ชมเอ้ย ต้องระมัดระวัง มีสติระมัดระวัง มีสติระวังโตกันแหน่เด้อ แดดฮ้อนเนาะนี่ บ่จำเป็นอย่าสู่ออกจากเฮือนจากซาน เพราะฉะนั้น ถ้ามันเป็นมา เป็นวิน เป็นลม ล้มพับลงจักหน่อยหนึ่ง คนอื่นจะช่วยบ่ทัน เดี๋ยวจะดับสังขารได้ ท่านผู้ชมเนาะ จงระมัดระวังเด้อ เฮือนซานบ้านซองผู้ใดมีผู้เฒ่าผู้แก่ และที่สำคัญที่สุดเนาะ ระมัดระวังอย่าสู่ปะเฮือนปะซาน ยามนี้โอกาสที่จะเกิดอัคคีภัยไฟไหม้ มันมีสูงอยู่ ทางลาวนี่เกิดขึ้นทุกมื้อ มื้อคืนนี่ก็เกิดขึ้นสองสามหม่องเลย ท่านผู้ชมเนาะ บัดนี้มาเบิ่งดู ย่านุเพิ่นโพสต์ว่าจั่งใด และเอฟซีแฟนคลับเห็นดีหรือว่าคัดค้าน เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟังเด้อ ให้น้องตุ้ยมาอีกบ่พี่น้อง เอามื้อใดดีน้อ เบิ่งติ เบิ่งดิ เบิ่งดีๆ ว่าซั่น พ่อห่วงลูกสาวนั่น แล้วบาดนี้ก็คือว่าย่านุนี่เห็นเขาฟีเจอริ่งกัน เห็นเขาเป็นคู่จิ้นกัน เห็นเอฟซีแฟนคลับให้ความตอบรับ เห็นเอฟซีแฟนคลับมีความสุข ลาวก็อยากส่งมอบความสุขแบบนี้ให้กับเอฟซีแฟนคลับ น้ำขึ้นละหิบตัก ช่วงนี้ช่วงมีกระแส ก็ฮีบเอามาฟีเจอริ่งกัน ฮีบเอามาเป็นคู่จิ้นกัน ให้มันมีกระแสโด่งดังยิ่งๆ ขึ้น จักหน่อยหนึ่งกระแสซาลงไป จึงจะไปเอาคืนมา เอามาฟีเจอริ่งกัน มันจะสายเกินไปได้ ท่านผู้ชม แต่สำหรับผู้เป็นพ่อก็อยากห่วงๆ แหน่หั้นแหละ เพราะลูกสาวดุ หากะอายุส่ำนี้ อายุก็บ่ทันฮอดพอเท่าใด บ่ทันฮอด 15 16 เทื่อ ไผๆ ก็ห่วงเป็นปกติ คือเฮา เฮาก็ห่วง คือเจบ่าวลาวก็ห่วงคือกันได้ แต่ว่าห่วงก็ห่วงเถาะ เว้าเรื่องหน้าที่การงาน เว้าเรื่องการเฮ็ดให้วงมีกระแส เว้าเรื่องลูกจะโด่งจะดังไปทางหน้า บางครั้งบางคราว พ่อก็ต้องได้ลดอธิธิลงแหน่จักหน่อยได้ พ่อนก พงศกรเอ้ย เพื่อวง เพื่อความโด่งความดัง เพื่อเงินคำกำแก้ว เนาะ พอถอยหลังก็ถอยหลังจักก้าวหนึ่งแหน่ ให้ย่านุเป็นผู้เดินเกมเองซะ จะเป็นหยัง ท่านผู้ชมเนาะ หลังจากนั้น ท่านผู้ชมเอ้ย ลาวโพสต์มาแบบนี้ คนมากดไลค์ให้เป็นพันกว่า คนมากดแชร์ให้เป็น 20 30 ครั้ง คนมาคอมเมนต์ไปเกือบ 200 ครั้ง เดี๋ยวเจบ่าวลาวจะไปอ่านเบิ่ง ส่วนใหญ่แล้วจะเห็นดีกับย่านุบ่ หรือว่าจะเข้าข้างกับพ่อนก พงศกร เดี๋ยวเจบ่าวลาวไปอ่านสู่ฟังเด้อ คอมเมนต์นี้เพิ่นว่า รอรอค่ะ แสดงว่าเข้าข้างย่านุเป็นที่เรียบร้อย ผู้นี้ก็รอรอเช่นเดียวกัน ผู้นี้ก็ว่า รอจ้า ชอบมาก ว่าซั่นเด้ รอรอค่ะ เอาอีก เอาอีก ดูวนไปทั้งวัน ว่าซั่นเด้ ผู้นี้ว่า ว้าย ว่าซั่นเด้ ลุงโต้ง ไปเช่าถังออกซิเจนก่อนครับ ย้านขาดใจเหมือนมื้อนั้นครับย่า ว่าซั่นเด้ คือว่าจั่งซั่น ขาดใจจั่งใด คือหัวบ่หยุดบ่หย่อนติ จนบ่มีเวลาหันใจแม่นบ่ ไปซื้อไว้จักถังใหญ่ๆ เด้อ ออกซิเจน เผื่อคนข้างๆ แหน่ ก๊อกสอง แฮงหนัก แฮงม่วนกว่าเก่า ข้อยว่า คนต่อมา จ้า มาอีกค่ะ โมเน่ แม่นหยังนี่ โมเน่ น่าฮัก น่าฮักว่าซั่น ย่ากะน่าฮักค่ะ เบิ่งหมดคืนว่าซั่น งานนี้ชอบย่านุมากมากค่ะ มีสีสันมากค่ะ รอค่ะ รอจ้ะ รอรอค่ะ ทางนี้ก็เขินนำว่าซั่นเด้ เอาอีกจ้า ย่านุ อยากเห็นพ่อห่วงลูกอีกจ้า รอจ้า แต่ว่าน่าหลีโตนพ่อนก ลาวห่วงลูกสาวหลาย ห่วงลูกสาวหลาย ก็น่าห่วงทั้งเก่งทั้งสวยมากเลยว่าซั่นเด้ พ่อเพิ่นห่วงลูกสาวคัก น่าฮักค่ะว่าซั่นเด้ รอค่ะ ย่านกน่าฮักมากทั้งสองเลยว่าซั่น ย่านุ บ่ย่านกเด้อ ตามแต่ย่านุจะกำหนดวันไหนก็ได้ว่าซั่นเด้ รอซื้อจ้ะ หมายถึงว่ารอซื้อบัตรจองตั๋ว ขอเพลงคู่หลายๆ เพลงหน่อยว่าซั่นเด้ ชอบมาก อยากดูสายตาตอนพ่อมองห่วงลูกสาว จัดเลยค่ะบอสนุ จะถ้าเบิ่งคนห่วงลูกสาว อยากเห็นคนเขินกันเป็นตาฮักตาแพงคัก จัดเร็วๆ เลยจ้า ถ้าเบิ่ง มือทรงสั่นเยี่ยมย่านุนี่ว่าซั่นเด้ หยังมือทรงสั่นเยี่ยม งง มาเลยจ้า วันไหนก็ได้ตอนปิดวง ถ้ามีกลุ่มปิดเชิญมาบ่อยๆ เลยจ้า โอ้โห นี่เอฟซีแฟนคลับเขาวางแผนถึงขนาดนั้น ช่วงนี้บ่ทันมี บ่ทันปิดวงก็ฮีบเอามาเลย และถึงขั้นว่าปิดฤดูกาลไป ก็ต้องจัดไลฟ์สดเอามาเจอกันตลอด รอซื้อบัตรจองตั๋วทั้งกลุ่มปิดเป็นที่เรียบร้อยว่าซั่น โอ้โห เอฟซีแฟนคลับน้องอาย ปัจจุบันนี้ก็คือเข้าข้างย่านุ 99 เปอร์เซ็นต์ เหลือ 1 เปอร์เซ็นต์เข้าข้างพ่อนก พงศกร จะเห็นว่าพ่อนก พงศกรคงจะเสียไซเป็นแท้แน่นอนในเหตุการณ์นี้ เจบ่าวลาวก็เข้าข้างย่านุ เพราะจะให้สองคนนี้กลายเป็นคู่จิ้นแห่งปีไปให้ได้ มันม่วน มันสนุก และมันจะเพิ่มความโด่งความดังให้ตัวน้องอายเพิ่มยิ่งๆ ขึ้น ข้อยคิดว่าพ่อนก พงศกรก็คงคัดค้านอีหยังบ่ได้ เพราะอิงตามกระแสมันมาแฮงอยู่แล้วเนาะ คลิปนี้เอามาฝากมาต้อนกันเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์ กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา เพื่อเป็นกำลังอกกำลังใจให้เจบ่าวลาวได้เศษเงินเศษเหรียญ เพื่อว่าจะไปซื้อขนมของต้อน ได้มากับแกล้มเวลาเฮ็ดคลิปซั่นนะเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นก็สามารถส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี